깔끔하게 갑시다 깔끔하게 피아키스는 항상 긴장이 돼 무슨 일이 터질지 몰라가지고 항상 긴장이 돼 어허 야하 이걸 맞네 나 1빠 여기가 편하다 이말이야 아니 나 저거 켜놓고 했네 게임을 헬로우 그로스 영원히 즐거워질 수 있다 어렵지 않죠 늦게 나갔다 괜찮다 늦게 나갔다 괜찮다 긴장하지 말고 하자 어려울 거 없잖아 아 어 풀질 박았어 방금은 왜 맞았지? 살짝 밑에 있는 거 맞은 거 같은데 하고 돌아오고 하고 돌아오고 빨리빨리 하단 하단 다시 하단 하단 오케이 어려울거 없죠? 오케이 오케이 다했네 피해줘야지 이런거는 엄청 잘했는데 아 다 잡았구나 아 좋다 좋다 빠르다 현실과 욕망의 순간이 바뀌어버렸어 겉모습에 속지 말고 아 이건 아니지 오 뭐야 깜짝이야 죽을뻔했어 아 6시래요 하하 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 ้า 좋아 굿 아 왜 아니 아니 이상해 판정이 아 맞아줘 굿굿굿굿 아 지방 너무 빨랐네 컷 컷 컷 컷 컷 이거지 들진 못했네 까비 역시 유물 두개로는 힘들어 어 아 괜히 했다 느려졌다 이빠 아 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 때리고 간다 오 졸나 잘 쳤다 어디요? GT 잘하는데? 내가 다 안다 나이스 힐 좀 받고 쳐줘 빨빈 7시 힐 힐 ㄷㄷ 총각제 안 돼 아 왜 나야? 길 충분하겠네 쳐줘! 그렇지 아 아 욕심 부렸네 아 뭐지 됐어? 아 뭐지 됐어 한 2쯤? 한 2쯤? 니 안에 있는 어둠을 외면하지마 4번 1 2 2 3 4 아니 왜 치명타가 안 뜨냐? 아 좀 빨리 내려와 안 돼 안 돼 아 아 아 내 갓 백칠 타이밍을 안 주네 이거 이게 뭐 그냥 안 돼 안 돼 안 돼 안 돼 아우 힉 안 돼 아 이거 좀 가까이 가기가 그런데 얘 지금 야 너 너 너 너 그거야 아 씨발 이걸 깨겠지 좀 아쉽다 나 죽을 거 아니었는데 깨줘 임파 잘했잖아 임파 잘했잖아 깨줘 아 괜찮아 이거 어차피 이게 유물 두 개딸이라 이게 맞아 이게 정상이야 다들 지금 육유물인데 거기서 나는 내가 할 수 있는 최선을 한거야 이건 기믹파이터 근데 이 사람들 날개 필요 없으면 내가 먹어도 되지 않을까 싶은데 다들 날개 필요 없잖아 뭐 어 한분있고 날개 필요한 사람 일은 2호 갑시다 가요? 가요 하필 백 잡고 있어가지고 와필 너무 많이 나가면 안돼 왜이래? 내가 채워 왔어 혹시 몰라서 반대쪽 굿 아하 씨발 설마 나에게 집중해 이거지 아하 아니 나름 왜 맞아? 아 씨발 이거 안 맞을 것 같은데 니나블? 맞았다 다행이다 치면 안 돼 아 이거 치면 안 돼 아 나의 향한 욕망만이 너희를 구원할 수 있어 제발 기믹파이터가 있는 한 무력화가 모자는 일은 없지 아헤이 하필 저게 나오네 어 나보다 빨라? 아 X됐다 여기서 스페이스 써버렸네 나 넓 도라좋아옥 이리 왕 이 오옥 이리 왕 이 오옥 어디 남았어? 남았어? 아니 핑을 찍어야지 왜 핑 안 찍었어 맛있게 먹어줄게 왜? 아니 핑을 찍어줘야지 나 다 된 줄 알았잖아 아니 뭐 반수 파지니까는 너비아키스의 용어를 이겨내게 깔끔하게 딜 박았다잉 졸라 비벼 아이약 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 딜이 충분한데? 존나 빠른데 딜? 모을 때 리너비지 이러면은 크리즈 타임 가집시다 다 하고 제발 하하하하하하 괜찮은괜찮은괜찮은 어차피 이거 실패한다고 크게 달라지지 않았어 퓓 앙 판넷친거같은데 내가? 아이고야 나보다 빠르네 괜찮아요 기믹 파이터가 있어요 그리고 조금만 기다렸다가 빨리 할 걸 그랬나 이것까지 맞아줄래? 이것까지 아까비 나 못 쳐요 아니네 왜 왜 왜 왜 이렇게 맞고 가 나 못 쳐요 저거 저렇게 막 먹어도 돼 아 까비 아 야야 조졌다 야 와 씨발 아 이건 좀 엇간데 아니 아 아 아 날개 둘 날개 둘 아니 세명 갔잖아 지금 어 아니네 뭐야 통과했다 아 이걸 누클 하네 기믹 파이터 이거 좋은 생각인 것 같아 이거 풀고 가는 게 훨씬 나은 것 같아 지금 어 다 뺐네 다운통 다시 한번 기회 아 아 잠깐만 아 나 설정 좀 만질라니까 아 아 아 아 아 이럴 수 있어 나도 그랬어 아 아 옆네 그래도 깔끔하게 끝 아 울대 그 고생하셨어요